มาติดตามอัปเดตสภาพอากาศประจำวันที่ 5 มิถุนายน 2569 ในเวลา 18 นาฬิกา ภาพจำลอง ภาพโมเดล มีกลุ่มฝนอยู่แถวๆ ภาคกลาง ภาคเหนือตอนล่าง ติดชายฝั่ง ติดชายแดนเมียนมา แล้วก็ภาคอีสานตอนบน พื้นที่สีเหลือง สีฟ้า สีแดงๆ แถวๆ ภาคเหนือตอนล่าง แถวจังหวัดตาก แม่ฮ่องสอน กำลังเคลื่อนตัวไปทางเชียงใหม่ เชียงราย กลุ่มแดงๆ ระหว่างวันที่ 5 ถึงวันที่ 7 เด้อพี่น้อง ช่วงนี้เป็นมรสุม ตะวันตกเฉียงใต้ เป็นฤดูมรสุม พัดนำพาความชื้นจากทะเลอันดามัน จากอ่าวไทย เข้ามาสู่ภาคตะวันออก ภาคตะวันออกเฉียงเหนือ ภาคเหนือ ภาคกลาง ทำให้ฝนตกกระจาย แต่ยังบ่ทันมากเกินไป อันนี้ ขณะนี้เวลานี่ 15 นาฬิกา มีฝนตกอยู่เป็นหย่อมๆ หลายพื้นที่ แถวๆ อีสานตอนบน อุดร ขอนแก่น ออกไปทางสกลนคร ตามภาพสีเขียวๆ ก้อนเมฆ กลุ่มเมฆฝนพี่น้อง มีสัญลักษณ์ฟ้าแลบนำ เป็นฝนขนาดเล็กน้อยถึงปานกลาง บ่แม่นฝนตกหนักเด้อพี่น้อง แล้วก็กลุ่มทางภาคเหนือ พิษณุโลก นครสวรรค์ กลุ่มฝนที่ฝนตกอยู่เวลาขณะนี้ 15 นาฬิกากว่าๆ ที่ผ่านมา แล้วก็ภาคใต้แถวสุราษฎร์ธานีไปถึงภูเก็ต อีกกลุ่มฝนกลุ่มหนึ่งเป็นฝนตกขนาดเล็กถึงปานกลาง บ่แม่นฝนตกหนักตกแรง ฝนเล็กน้อยถึงปานกลางเด้อพี่น้อง กลุ่มเมฆฝนอยู่ในขณะนี้ทั่วไทย อยู่ทางเหนือ ภาคเหนือ อีสานตอนบน แล้วก็ภาคใต้ มีอยู่สามจุด สามกลุ่มใหญ่ๆ ติดชายแดนเมียนมา ที่มีจะมีฝนตกแถวเทือกเขา ติดภูติดเขา แล้วชายแดนเมียนมาฝนตก แล้วก็ภาคใต้ สุราษฎร์ธานีไปถึงภูเก็ต อีกกลุ่มหนึ่งเด้อพี่น้อง ส่วนอีสานตอนล่างมื้อนี้ปลอดฝน มีก็กลุ่มเล็กน้อยแถวสุรินทร์ บุรีรัมย์ กลุ่มน้อยๆ สำหรับช่วงวันที่ 5 ถึงวันที่ 7 ปริมาณฝนก็มีช่วงบ่ายๆ ถึงค่ำ เป็นปริมาณฝนเล็กน้อยถึงปานกลาง บ่เป็นฝนหนักฝนแฮง มาอัปเดตสภาพอากาศภายในวันที่ 5 ถึงวันที่ 7 มิถุนายน ว่าพื้นใดแน่สิมีโอกาสที่จะได้รับฝนตกนะพี่น้อง ได้รับฝน ช่วงนี้บางพื้นที่ก็ยังแห้งแล้งอยู่ บ่มีน้ำทำการเกษตรอยู่ อันนี้ฟ้าแลบฟ้าร้องแถวๆ อีสานตอนบน อุดร สกลนคร แล้วก็ภาคเหนือ ทางภาคใต้ก็มีกลุ่มสีเหลืองๆ สีเขียวๆ ฝนตกแถวๆ ภูเก็ต ชายฝั่งอันดามัน ขึ้นมาทางสุราษฎร์ธานี เป็นฝนสีเล็กน้อยถึงปานกลาง บ่หนักปานใด สิหนักแต่เป็นสีเหลืองๆ นอกนั้นเป็นฝนกลุ่มน้อยๆ ฝนตก ฝนแล่นกาย นี่อัปเดตสภาพอากาศประจำวันที่ 5 เด้อพี่น้องป้องปาย ภายใน 2-3 มื้อนี้ฝนก็ยังอยู่คงอยู่ บ่เพิ่มขึ้น ช่วงนี้ช่วงฤดูมรสุมตะวันตกเฉียงใต้ พัดผ่านประเทศไทย ยามวันเข้าสู่พายุฤดูพายุโซนร้อนอยู่พี่น้อง มันมีพายุหมุนเขตร้อน มันมีแถวมหาสมุทรแปซิฟิก แถวทะเลจีนใต้ ระดับลูกใหญ่ๆ ไปผ่านไปแล้ว ซังมีเข้าญี่ปุ่นสลายตัวไปแล้ว ให้กลุ่มฝนตกแถวๆ ภาคอีสาน ขอนแก่น อุดร สกลนคร ณ เวลานี้ 18 นาฬิกาเศษๆ